ఇక్కడ చూసినారా, ఈ హెల్మెట్కి 1 ఇంచ్ గ్యాప్ వస్తుంది. ఇది ఎందుకు అంటే ఈ జే మౌంట్ ఉండడం వల్ల. ఇలా కనబడుతుందా, ఇలా పెడితే అర్థమవుతుంది. ఈ జే మౌంట్ ఉండడం వల్ల ఈ బేస్ అనేది రాస్తుంది. దానివల్ల ఈ ఇక్కడ పాయింట్ అనేది ఇక్కడ మీకు అర్థమవుతుండొచ్చు, ఈ పాయింట్ అనేది మిస్ అవుతుంది. సో ఇప్పుడు జస్ట్ నేను ఒకసారి జస్ట్ కన్సిడర్ చేసిన అనుకో కదా, ఈ హెల్మెట్ ఉంది కదా, ఇట్లా మూవ్ అవుతుంది, విజిబుల్ అయింది కదా. సో ఇప్పుడు ఏం చేయాలంటే ఆల్మోస్ట్ గ్యాప్ కూడా వచ్చేసింది. సో ఇక్కడ క్రాక్ వచ్చినట్టు తెలుస్తుంది కదా. బ్యాక్ సైడ్లో 3M టేప్ ఉంది యాక్చువల్గా. సో ఏం చేద్దామంటే ఇక్కడ మళ్ళీ ఇదే ఎంసీల్ తీసుకొని ఈ బార్డర్ చుట్టూ ఒకసారి రౌండ్ పెట్టిద్దాము. ఒకసారి చూద్దాం రిజల్ట్స్ ఎట్లా ఉంటుందో. ఎంసీల్లో ఏమేమి కంటెంట్ ఉంటాయంటే ఎంసీల్ ఫటాఫట్ అని ఉంది. సో దాంట్లో 2 కాంపౌండ్స్ ఉన్నాయి, 2 ప్యాకెట్స్ ఉన్నాయి. సో compound once mixed in 30 minutes. చలో, దీంట్లో ఏంటంటే ఇది పెద్ద ఇన్ఫర్మేషన్ ఏం చెప్తలేదు. దీంట్లో ఏం చెప్తుందంటే ఈ కాంపోనెంట్ 2 సేమ్ 1:1 రేషియోలో మిక్స్ చేసుకొని, అంటే ఇదొక పార్ట్ మిక్స్ చేసుకొని, మిక్స్ చేసిన తర్వాత ఏదైతే ఏమంటారు మిక్స్ చేసిన సెమీ సాలిడ్ స్టేట్ ఉంటుంది కదా, అది స్టిక్ చేసిన తర్వాత 30 minutes తర్వాత సెట్ అయిపోతుంది. అంటే 30 minutes తర్వాత సాలిడిఫై అవుతుంది, గట్టి పడుతుంది. ఈ తెలుగు ఆడియన్స్ కోసం చెప్తున్నది. నేను చూసినా మనకి ఏదో వచ్చేసి ఇది ఏం కలర్ అంటారు గర్ల్స్, మీరే చెప్పాలా కమెంట్లో పెట్టి చెప్పండి. ఇదొక పార్ట్ ఉంది, ఇది వచ్చేసి బ్లాక్ కలర్ ఉంది. ఈ బ్లాక్లో కూడా చాలా బ్లాక్లు ఉంటాయి. సో నేనేం చేయాలా, ఇది 1:1 రేషియోలో కట్ చేసుకోవాలా. సో 1 అనేది నేను అప్రాక్సిమేట్గా జస్ట్ ఇట్లా తయారు చేసేస్తున్నా. సో అప్రాక్సిమేట్ దిస్ మచ్ క్వాంటిటీ అనుకుంటే ఇది కూడా అప్రాక్సిమేట్లీ దిస్ మచ్ క్వాంటిటీ ఐ షుడ్ టేక్. సో నాకు తెలిసి ఇంచుమించు ఒకటే క్వాంటిటీ ఉన్నట్టుంది. సో ఈ క్వాంటిటీ ఫటాఫట్ అనేది మిక్స్ చేసుకోవాలా. నాకు తెలిసి మ్యాక్సిమం బైకర్స్ అయినా సరే ఏదైనా సరే హెల్మెట్కి యూజువలీ ఎంసీల్తో వెళ్తారు, 3M టేప్ బ్యాక్ పెట్టేసేసి. ఇంకా ఉంది అంటే వై మౌంట్ అని ఒకటి వస్తుంది, ఇమేజ్ చూపెడతాను కావాలంటే, ఒకవేళ డిస్క్రిప్షన్లో లింక్ కూడా పెడతాను. చలో, నాకు తెలిసి ఇది యూనిఫామ్ అయిపోయింది, ఇంకొద్దిగా మిక్స్ చేద్దాము, ఎందుకైనా మంచిది. సో ఇది వచ్చేసి సెమీ సాలిడ్ స్టేట్ బాగా ఇప్పుడైతే బాగానే కన్సిస్టెన్సీ వచ్చింది. చూసినారా, ప్రాబ్లీ మీకు తెలుస్తుండొచ్చు, కన్సిస్టెన్సీ బాగానే వచ్చింది. సో నేను సైడ్లో పెట్టాలి కాబట్టి సో ఒక థ్రెడ్ లాగా చేసేసినాను. సో దాట్ చిన్నప్పుడు చిన్న స్నేక్ అండ్ ల్యాడర్ లాగా క్లేతో ఇట్లాంటివి మౌంట్ చేస్తారు కదా, అట్లాంటిదే చేసిన అనుకోండి. ఇట్లాంటివి ఒక
ప్రస్తుతం అయితే మైక్ వైర్ తీసేస్తున్నాం. యాక్చువల్లీ ఇది పెట్టకపోతే చాలా ఇది ఇంకోసారి సెట్ చేస్తాను. ఒకవేళ కుదరట్లేదు, ఇప్పుడు సెట్ అవ్వట్లేదు అని అంటే నెక్స్ట్ టైం నాకు తెలిసి నేను వై మౌంట్కి షిఫ్ట్ అయిపోతాను. ఇది ఆక్వర్డ్ కనపడకూడదు అట్లా. కొద్ది స్టేబుల్ అయితే ఆగింది. మనకి ఎయిర్ వెంటిలేషన్ కోసం అనే స్పేస్ పెట్టుకోవాలా కంపల్సరీ, లేకపోతే అది కూడా ప్రాబ్లం అవుతుంది మనకి. ఇది ఒకసారి లాకింగ్కి స్పేస్ అయితే ఇస్తున్నా, చూద్దాం. నాకు తెలిసి ఇటు సైడ్ అయితే సెట్ అయిపోయింది. కొద్దిగా తీసుకుందాం. ఏదో మోటో వ్లాగింగ్ అంటే ఊరికే ఇట్లా కెమెరాలు పెట్టుకొని బైక్ పైన వెళ్ళిపోవడం కాదు. ఇది చాలానే కథ. ఈ క్లిప్ ఎందుకు మనకి ఇప్పుడు డిస్టర్బెన్స్ చేస్తుంది. ఎవరైతే మోటో బ్లాగింగ్ చేస్తున్నారో ఈ సెటప్ మీకు అర్థం కావాలి అంటే ఆల్రెడీ నేను దీనిపైన వీడియో చేసినాను. కానీ ఇది వచ్చేసి లైక్ మరామత్తులు అనుకోండి. ఇది యాక్చువల్లీ మూవ్ అవుతుంది, మూవ్ అవ్వకూడదు. అదే ప్రాబ్లం చెప్పినా కదా. ఇది దీనిపైన రెస్ట్ చేసేసరికి ఇది ఇంక్లినేషన్ డౌన్వర్డ్స్ ఉంటుంది కొద్దిగా హెల్మెట్ ఇది. సో అన్ని LS2కి అన్ని హెల్మెట్స్కి ఇదే ప్రాబ్లం వస్తుందని మాత్రం చెప్పను. కానీ వచ్చినప్పుడు రెక్టిఫికేషన్ చేసుకోవడం అనేది చాలా అప్పుడప్పుడు చెక్ చేస్తూ ఉండాలి, మౌంట్ స్టేబుల్ ఉందా లేదా అనేది. ఎందుకంటే మనం క్రూజింగ్ స్పీడ్లో ఒక 100 స్పీడ్లో వెళ్ళినప్పుడు కొంపదీసి ఇది పడింది అనుకో, అప్పుడు ఉంటుంది మనకి ఆ స్పీడ్లో మనకి కొన్నిసార్లు అబ్జర్వ్ చేసుకోము. సో అది ప్రాబ్లం అయిపోతుంది అనేసి పాయింట్. చూసినారా, జామ్ అయిపోయింది. సో జామింగ్కి కాకుండా స్పేస్ అయితే అయింది. సో ఇప్పుడు నీట్గా చేయాలి, ఏం ప్రాబ్లం.
మరీ ఆక్వర్డ్ కనపడకుండా ఈ స్కేల్తో జస్ట్ తాపి మేస్త్రి టైప్లా యాక్చువల్లీ ఇది కొద్దిగా లెవెలింగ్ చేస్తున్నా సో దట్ మరీ ఆక్వర్డ్ కనపడకుండా. ఎందుకంటే ఇది హాఫ్ అన్ అవర్ లోపల చేసేయాలి, ఎందుకంటే హాఫ్ అన్ అవర్ తర్వాత సాలిడిఫై అయిపోతుంది. అదొక పెద్ద ప్రాబ్లం దీంతో. ఇటు సైడ్ ప్రాపర్ షేప్ అవుతుంది చూసినారా. డౌన్ పార్ట్ చలేగా. సో ఐ థింక్ ఇట్ ఈస్ రెడీ. సో దీని 360 వ్యూ చూడండి. ఇది పైన వ్యూ కెన్సీ. ఇది క్లోజ్ చేయడానికి, ఇది ఓపెన్ చేయడానికి ఈజీగా స్లాట్ పెట్టుకున్నా. కొద్ది గ్యాప్ ఇచ్చినాను. సైడ్ వేస్ ఇలా. ఇది వరకు స్లిప్ అవుతుండే, సో అది స్టిక్ అవుతుందని అనుకుంటున్నా అండ్ ప్రికాషన్గా పెట్టినాను. నెక్స్ట్ టైం ఇది మూవ్ అవుతుంది అంటే అప్పుడు డెఫినెట్గా నేను వై మౌంట్కి షిఫ్ట్ అయిపోతా. సో హోప్ఫుల్లీ మీరు కూడా ఒకవేళ మోటో వ్లాగింగ్ చేయాలనుకుంటే ఎంసీలతో నేను ఎట్లా సెటప్ చేస్తాను, నార్మల్గా మోటో వ్లాగర్ సెటప్ ఎట్లా చేస్తారో అనేది ఇదే ఉంటుంది. దాని తర్వాత ఈ క్లిప్ ఏదైతే ఉంటుందో మనకి గోప్రో ఇక్కడ మౌంట్ అవుతుంది. మౌంట్ అయిన తర్వాత జస్ట్ ఇట్లా లాక్ చేసేస్తారు. జస్ట్ ఈ క్లాంప్ లాగానే మన బ్యాగ్, స్కూల్ బ్యాగ్ టైప్లో క్లాంప్ ఎట్లా ఉంటుందో అట్లనే చూసినారా. జస్ట్ సో ఇది టైట్ చేసేసినాం. దాని తర్వాత గోప్రోకి ఇక్కడ సెట్ అయిపోతుంది. స్క్రూ ఇక్కడికి నుంచి వస్తుంది. చూసినారా, చేతులు గలీజ్ అయిపోయినాయి. సో ఇమీడియట్గా నేను కూడా వాష్ చేసుకోవాలా. ఒకవేళ మీకు ఈ వీడియోలో నచ్చితే లైక్ చేయండి. మోటో వ్లాగర్ ఛానల్ స్టార్ట్ చేయాలనుకుంటే సింపుల్ బేసిక్ ఎనీ మౌంట్, ఏ మౌంట్ అయినా, ఏ కెమెరా మౌంట్ అయినా సరే ఇదే విధంగా మనకి హెల్మెట్ పెట్టుకుంటాం. సింపుల్గా లేదు అంటే రైట్ సైడ్లో ఒక ఇమేజ్ చూపెడతాను. వై మౌంట్ ఉంటుంది. దాని తర్వాత ఆర్మర్, బ్లూ ఆర్మర్ది కొత్త స్టిక్కర్ టైప్లో ఒకటి వచ్చింది. సో అది పెడతాను, అది చూడండి. ఒకవేళ మీకు అది నచ్చితే అది చేయండి. ప్రస్తుతం అయితే నాకు ఒక్కటే హెల్మెట్ ఉంది కాబట్టి ఇది ఒక్కటి చేస్తున్నా. చలేను. వీడియోని ఒక థమ్స్ అప్ చేయండి, ఒక లైక్ చేయండి, షేర్ చేయండి అండ్ ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. టిల్ దెన్ సైనింగ్ ఆఫ్. బాయ్.